హలో అండి, ఫ్యాషన్ ఫైల్స్ ఎగ్జిబిషన్ సీజన్ 16 వెడ్డింగ్ ఎడిషన్తో March 28th and 29th బీడీ రెడ్డి గార్డెన్స్ హస్తినాపురంలో అవుతుంది. మార్నింగ్ 10 AM నుంచి 10 PM వరకు. మన స్టాల్ కారిగారి సిల్క్ స్టాల్ నెంబర్ 37. మరి ఎప్పటిలాగే ఇప్పుడు కూడా న్యూ స్టాక్ తెప్పించాము అండ్ ఉన్న స్టాక్లో రీస్టాక్ చేసాము, కొత్త స్టాక్ యాడ్ చేసాము. సమ్మర్ కలెక్షన్ కోసం చక్కగా కాటన్ వేర్ కూడా యాడ్ చేసాము. ఫ్రాక్స్, శారీస్, కోఆర్డ్ సెట్స్, 3-piece సూట్ అండ్ డిజైనర్ వేర్. ఈసారి పార్టీ వేర్ ప్రీమియం కలెక్షన్ యాడ్ చేసామండి, వచ్చి ఒకసారి చెక్ చేయండి. శారీస్ కూడా ప్రీమియం శారీస్ ఉన్నాయి. 500 నుంచి మొదలుకొని 20,000 వరకు శారీ రేంజ్ ఉన్నాయి. హస్తినాపురం దూరం అనుకునే వాళ్ళు మమ్మల్ని కాంటాక్ట్ అవ్వండి. మేము వీడియో కాల్ ద్వారా మీకు నచ్చిన క్లోత్స్ని చూపిస్తాము అండ్ మీకు నచ్చితే ఆన్లైన్ షిప్పింగ్ ఉంటుంది. దగ్గరగా ఉన్న వాళ్ళకైతే సేమ్ డే షిప్పింగ్ కూడా ఉంటుంది. మరి ఇంకెందుకు ఆలస్యం, ఈ వీకెండ్ March 28th and 29th బీడీ రెడ్డి గార్డెన్స్ హస్తినాపురంకి రండి. ఫ్యాషన్ ఫైల్స్ ఎగ్జిబిషన్ సీజన్ 16.